พี่น้อง มื้อนี้ข้อยมาออนซอนมาลัย พวงมาลัย พวงตีบของกองห้อยไล่ พวงบักใหญ่แดงจึ่งคึ่ง แต่ว่าข้อยบ่ได้มาออนซอนว่าพวงใหญ่ บ่ได้ออนซอนว่าลาวได้เงินหลายนี่ มาออนซอนน้ำจิตน้ำใจลาว ลาวได้พวงมาลัย พวงบักใหญ่บักตี ลาวบริจาคต่อทันทีพี่น้อง โอ้ย สุดยอด เทวดาภาคอีสาน เทวดาเมืองไทย เทวดาเมืองสกล สุดยอดพี่น้องเอ๋ย ปกติไปเล่นคอนเสิร์ตนำผับนำร้านนั่นร้านนี่น่ะ พวงมาลัยลาวสิเป็นพวงตลกโปกฮาดี บางคนก็เอาบักมี่แบกมาให้ลาว บางคนก็บักพร้าวเป็นแซงมาคล้องลาว บางคนก็บักทุเรียนมาให้ลาว เอาตั้งแต่แนวอะไรบุ ตะพึดตะพือมาคล้องให้ลาว จนลาวอัตโธอัตถังในชีวิต อัตโธอัตถังในพวงมาลัยเจ้าของ แต่รอบนี้เป็นพวงมาลัยเงินแดงจึ่งคึ่ง จักสีม่วง จักสีเทาปนมาแหน่ก็บ่จักพี่น้องเอ๋ย พวงบักใหญ่ก็ยังว่า บัดนี้ลาวบริจาคต่อ ลาวเขียนไว้จั่งซี้ล่ะ ผมทำงานหาเงินนั่นแหละ แต่ผมก็มีกระเพาะเพียงพอที่สิกินได้บ่เท่าใด แต่ผมเชื่อว่าคนอื่นก็มีกระเพาะคือกัน เขาคือสิหิวคือกัน โดยเฉพาะลูกของผมเป็นเด็กกำพร้า 50,000 บาท บ้านเด็กกำพร้ามหาสารคาม นั่น ได้ปุ๊บบริจาคต่อให้บ้านกำพร้าเด็กมหาสารคาม 50,000 บาท โอ้ย อีปอเอ๋ย ทิปจากโรงงานพรนิดา พรนิตนา พรตินา พะนะว่าภาษาอังกฤษก็อ่านบ่ออก ขออนุญาตบาดคำพี่น้องเอ๋ย ได้ทิปมาไปบริจาคต่อให้บ้านเด็กกำพร้ามหาสารคาม โอ้ย สาธุ อีปอเอ๋ย อ่อนซ้อนน้ำจิตน้ำใจพี่น้องเอ๋ย ลาวซ่อยมาตลอดเด้ ล่าสุดนี่ไปแผ่นดินไหว ไปตึกถล่มอยู่กรุงเทพมหานคร โอ้ย ประกาศบ่รับบริจาคบ่ทันใด ได้เป็น 2 ล้านกว่า เอาไปให้กัน จอมพลัง ลาวก็ไปให้กำลังใจ เขาไห้ใส่กันแตกโคบโคบ ลาวเห็นจิตเห็นใจคนทุกข์คนยากพี่น้องเอ๋ย น้ำท่วมอยู่ทางใดลาวไปเบิด เชียงหลอกเชียงราย อันจังหวัดอะไรไปเบิด บ่ได้แยกว่าเป็นภาคอะไรพี่น้องเอ๋ย โรงเรียนนำภูเขาลาวกา ต้องการอะไรทำไมลาวหาไปซัพพอร์ต สุดยอดพี่น้องเอ๋ย ตั้งแต่น้ำท่วมอยู่เมืองเลยบ้านข่อย ลาวก็มา น้ำป่าหลอนมา ทางมาแหม ท่วมอยู่บ้านสูบ อำเภอเมือง จังหวัดเลย ปีนั้นน่ะนะ ลาวเอาเงินมาบริจาคแล้วบัดนี้ เอาทีมงานมาซ่อยพร้อม ลงลุยเองพร้อมเด้ โดยใส่เกิบบูทไปล้างบ้านล้างถนนหนทางเก็บขยะ ทีมงานลาวแตกโคบโคบ พี่น้อง หมู่ศิลปินมานำกันนั่นนะ ผู้เพิ่นใฝ่ดีนั่นนะ พี่น้อง ผู้เพิ่นฮักดีนั่นนะ มาซ่อยบ้านซ่อยเมืองนำกัน โอ้ย สาธุ อีพ่อเจ้าเอ๋ย ให้เจ้าฮุ่งเฮืองเหลียงเหลี่ยมเด้อ เฮ็ดเพียงตีนให้เจ้าขึ้นเพียงตา เฮ็ดเพียงขาให้เจ้าขึ้นเพียงคิ้ว เฮ็ดเพียงนิ้วให้ขึ้นเพียงเก้าเพียงขะง่อม เฮ็ดอิหยังการอย่าได้ขาดอย่าได้เขิน ปรารถนาอิหยังให้มีเบิดทุกอย่าง คำว่าบ่มีอย่าได้พบ อย่าได้พาน อย่าได้เจอ อย่าได้เจอ ปรารถนาอิหยังก็มีเบิดทุกอันทุกอย่างเด้อ อีพ่อข้อยเอ๋ย ให้ฮุ่งเฮืองเหลียงเหลี่ยมเด้อ นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ล่มขุมเงินขุมคำ คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเก้า เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือน กินอย่าให้บก จกอย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นวาง ร่ำร่ำรวยรวย งัวควายเต็มล้นตารางเฮือนเด้อ ไปทางใดก็ให้มีคนฮักคนหอม ไปเบื้องใต้ก็มีผู้มาช่วยเหลือ ไปเบื้องเหนือก็มีผู้มาช่วยสร้าง สองขอบข้างให้มีดอกเงินไม้เงินดอกไม้คำ ออกจากบ้านอย่าได้มีศัตรู ให้มีคนซ่อยสู้ซ่อยขนซ่อยหาบ ให้มีโชคลาภเนืองนอง ให้มีข้าวของแน่นอั่ง ให้ได้นั่งเป็นเศรษฐีมั่งมีเงินล้านเด้อ อีพ่อข้อยเอ๋ย เดี๋ยวนี้ลาวก็มีแล้วล่ะ เงินล้าน ให้มีเป็นร้อยล้านพันล้าน ให้มีหลายๆขึ้น ละกันนี่ละ ลาวสิได้มาซ่อยสังคมพี่น้องเอ๋ย โอ้ย ชื่นชม ชื่นชมน้ำจิตน้ำใจ ได้มาลัยมาแบ่งปันต่อ สาธุ สาธุ ได้แต่สาธุล่ะพี่น้อง สาธุนำกัน ให้เฮาสาธุซื่อๆก็ได้บุญเด้อ ชื่นชมในผลบุญในการกระทำของเพิ่นก็ได้บุญนำ บุญเกิดจากการอนุโมทนา เห็นเพิ่นเฮ็ดดีเฮาก็สาธุนำ เฮาก็ได้นำแล้วพี่น้องเอ๋ย สาธุแล้วสาธุอีก ก่อนข้อยมาชื่นชมอันในความดีของก้อง ห้วยไร่ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ